Khulumkha Swrangchati Kokborok koktwmao, tinini koktwma kokbokhorok rok wngkha. Swrangchal 31 October salmario badha gwnangwi palaijagwi tongo yokjak Bharat hani puila Swarashtra Montri Sardar Vallabhbhai Patelni achaima sal. O salno Rashtriya Ekta Divas hwnwibo palaijago. Tini swrangchal dipuni jora Pratapgarh o haphangni license manjak chuak counter ni chuak malkhungo dawi yaktun khaimani nukjakha TSR volunteer rokno. O chuak yaktun khainani naikani khaikha TSR volunteer rokno. Rashtriya Ekta Divas rwgwi Bharat hao jora kaisa o haba nokni sebok rokno swijak swmai pori rwjakha. Agartala ni joto haba nogo kairagwi swmai tang rwjakha Sardar Vallabhbhai Patelni achaima salo. Bosora amchaini Balaram Chaudhary para o tongnai Suku Charan Debbarma tei kubuni nok nukhungni borok rok borokni himani lama segwi najakha Bolai Bosongni mungwi khoroksa borok bai. Abo koktwma sukrubwi. Swrangchal 31 October salmario badha gwnangwi palaijagwi tongo yokjak Bharat hani puila Swarashtra Montri Sardar Vallabhbhai Patelni achaima sal. O salno Rashtriya Ekta Divas hwnwibo palaijago. Badha bai baksa Tripura bo o sal palaikha Bubagra khor Agartala o. Astabal thwngkholani simi kaisa thansa mari phunugwi khaichuklamung luo jijakha. Montri okra Biplab Kumar Deb kwkhrang bana phunugwi o khaichukma chengwi rwjakha. O pandao montri okrano karwi phai manjakha Bidhan Sabha ni Speaker Rebati Mohan Das, Rwng tei Kerong Montri Ratan Lal Nath, Tipra tei Bolong Montri Mebar Kumar Jamatia, Thwng Montri Manoj Kanti Deb, Ol tei Am Montri NC Debbarma akono khubui kubun mung gwnang adongrok. O khachik thani montri okra baithang manjakha tei kwbang rwngnok, rwngnok kotor, BSF, TSR, police, Assam Rifle akono khubui kubun social borok rokbo manjakha. Astabal thwngkholani simi chengwi 2.5 kimi khachigwi Umakanta thwngkhola jora thangwi o khachikmani mwthakjakha. আরে বাবা লোক। पहले उधर मास्क धीरे धीरे, वो दौड़ रहे हैं, आगे कुछ दौड़ रहे हैं। अरे पीछे नहीं होता, ये हट रहे हैं। I dedicate myself to preserve the unity, integrity, and security of the nation, and also strive hard to spread this message as possible by the vision country which was made possible by the vision and action and Sardar Vallabhbhai Patel. I also लोग पूरे देश में इसको मनाया जा रहा है और मैं गर्व करता हूँ इस देश में सरदार वल्लभ भाई पटेल जैसा महान राष्ट्र ऋषि का जन्म हुआ है और आज उनके 143तम जन्म वार्षिकी है। और मैं पहले बधाई देता हूँ माननीय प्रधानमंत्री श्री नरेंद्र भाई मोदी जी को और गुजरात सरकार को, जो उन्होंने आज के दिन में जो हमारे विश्व में सबसे ज़्यादा, सबसे ऊंचाई वाला जो स्टैचू, वो गुजरात में आज इनॉग्रेट किया जा रहा है। और मैं मानता हूँ इससे बड़ा उनके प्रति जो निष्ठा कुछ हो नहीं सकता। आज पूरी दुनिया में हमारे सरदार वल्लभ भाई पटेल जी का जो ऊंची मूर्ति जो 182 मीटर है, वो एक रिकॉर्ड है। इससे ऊंचाई कोई स्टैचू दुनिया में नहीं है। और साथ ही साथ सरदार वल्लभ भाई पटेल के बारे में आज दुनिया जानेंगे, जो वो कौन थे, क्या किया था और इस देश को एकत्रित करने के लिए उन्होंने पूरा प्रयास से पूरे भारत को इकट्ठा किया है और जो हमारे यूनिटी है उनको बरकरार रखा है। और सबसे बड़ी बात है, बिना युद्ध किसी के साथ कोई भी उच्च वाक्य भी नहीं हुआ है उस तरीके से, और उन्होंने देश को इकट्ठा रखा है और जोड़ दिया है। और मैं दोबारा आज के दिन के लिए पूरे त्रिपुरावासी की तरफ से उनको याद करता हूँ और साथ ही साथ माननीय प्रधानमंत्री नरेंद्र मोदी को बहुत बहुत बधाई देता हूँ, जिन्होंने इस दिन को राष्ट्रीय एकता दिवस के नाते, एकता दिवस के रूप में मनाने का शुभ अवसर दिया है। और साथ ही साथ गुजरात के मुख्यमंत्री को बहुत बहुत बधाई देता हूँ, उन्होंने इतना बड़ा भव्य मूर्ति तैयार Sardar Vallabh Bhai Patel ni achaima sal palaikha Agartala Muktodara Khotol Kotoro, nogra okra wngwi manjakha hastepha Captain Singh Solanki. Bono karwi phai manjakha All Montri N C Debbarma, Poro Nigom ni Mayor Prafulla Sinha, kwcham VC Orunodoi Saha, salthang hangkorni tangphan akono khubui kubunrok. Pandao kok narwkthani hastepha Captain Singh Solanki sakha. और ये उपक्रम प्रारंभ 2014 से शुरू हुआ। जब 2014 को 31 अक्टूबर को देश के प्रधानमंत्री ने कहा कि संपूर्ण देश में राष्ट्रीय एकता दिवस के रूप में इस जन्मदिन को मनाएं। ऐसे ही एक बार पूर्व प्रधानमंत्री राजीव गांधी ने घोषणा की थी राष्ट्रीय युवा दिवस। याद आ रहा है किसी को राष्ट्रीय युवा दिवस? ये प्रत्येक कॉलेज यूनिवर्सिटी में मनाया जाएगा। और किसकी याद में, किसकी स्मृति, किसकी स्मृति में मनाया जाता है राष्ट्रीय युवा दिवस? बोलिए कोई। स्वामी विवेकानंद। इसका मतलब यह है कि राजनीतिक क्षेत्र में, राष्ट्रीय एकता के क्षेत्र में जो महत्व सरदार वल्लभ भाई पटेल का है, वो ही महत्व आध्यात्मिक क्षेत्र में और भारत की संस्कृति के क्षेत्र में, भारत की बहुत प्राचीन विरासत के रूप में वो स्थान स्वामी विवेकानंद का है। सारी प्रिंसली स्टेट्स को एकत्रित करके जो काम सरदार वल्लभ भाई पटेल ने किया, वही काम 1893 में अमेरिका के शिकागो में जाकर parliament of world religions में वही काम स्वामी विवेकानंद ने किया। और उसी समय उन्होंने कहा कि देश के सभी जिलों से, सभी जिलों से लोहा आएगा और मिट्टी आएगी, सभी जिलों से। और जो लोहा और मिट्टी सभी जिलों से, देश के सभी जिलों से जो आएगी, उसका एक स्टैचू बनाएंगे और सबसे ऊंचा स्टैचू बनाएंगे। और वो स्टैचू अब बन करके तैयार हो गया। और आज 31 अक्टूबर को उनके जन्मदिन पर उस statue of unity, जो 182 मीटर ऊंचा है, विश्व में सबसे ऊंचा है, उसका आज लोकार्पण हो रहा है। आप जाने की कोशिश करना, नवंबर में तो विशेष महीना है, जब वहां पर सबका स्वागत होगा। गुजरात सरकार ने अपनी एक टीम, इसमें एक मिनिस्टर है, फिर एक एमएलए हैं, कुछ सेक्रेटरीज हैं, हर राज्य में गवर्नर और चीफ मिनिस्टर के पास भेजा है और आमंत्रित किया है कि आप नवंबर के महीने में आइए और देखिए। जिस तरह से मैं कह रहा हूं कि विश्व में सबसे ऊंचा ये स्टैचू है, उसी तरह से उस स्थान को इस तरह से सजाया और संवारा गया है कि वो विश्व में एकमात्र स्थान है जो टूरिज्म की दृष्टि से महत्वपूर्ण है। और इसलिए आज ये ऐतिहासिक दिन है, जो स्वतंत्र भारत में पूरे विश्व के लिए एक ऐसा संदेश दिया है, एक ऐसी मूर्ति दी है, जो भारत की आत्मा को प्रकट करती है। Muktodara holo songchajak o pandao nainairok kuthummani akhino mokol khujakthai. परम भक्त थे। 55 वर्ष की अवस्था में उपरांत उन्होंने अपना जीवन उसी में अर्पित कर दिया था। वल्लभ भाई ने स्वयं कहा, मैं तो साधारण कुटुंब का था। मेरे पिता मंदिर में ही जिंदगी बिताते थे और वहीं उन्होंने पूरी जिंदगी बिताई। वल्लभ भाई की माता लाडबाई अपने पति के समान एक धार्मिक महिला थी। वल्लभ भाई पांच भाई व एक बहन थी। पारंपरिक हिंदू माहौल में पले बढ़े सरदार पटेल ने करमसद में प्राथमिक विद्यालय और पेटलाद स्थित उच्च विद्यालय में शिक्षा प्राप्त की, लेकिन उन्होंने अधिकांश ज्ञान स्वाध्याय से ही अर्जित किया। 16 वर्ष की आयु में ही उनका विवाह हो गया। Badha bai baksa borom rwmani bisingtwi palaijakha thwi thangjak kwcham montri bokhorok Indira Gandhini phir 34 thwima sal. Agartala o panda kotor wngkha Congress Bhavan-o. O salo haste Pradesh Bwrwi Morcha Sikla Bodol Seba Dolni bwkhaktwi bana tisawi hoda pharwi rwchapmung rwchabwi o sal palaijakha. Thwi thangjak kwcham montri bokhorok badhani bagwi jeswk khlai langkha abo kisa kok bai sabaiya. Bo obai khoroksa montri bokhorok badhani bagwi simi khailangliya, kubun ha Bangladesh no bo chubachu rwkha twi birondiyarokno rohorwi. Hani kwrwi lukurokni bagwi kwbangma samung bwtang tanglakha, aborokni bagwi hani kwrwi beremni lukurok hamari wngkha. Hao simiya kubun ha kotorni bwskango bo badhani khorok chukrwklangkha. Thwi thangjak kwcham montri bokhorok Indira Gandhini phir 34 thwima salno rwgwi cherwi sakha Pradesh Congress ni achukphang Birojit Sinha. আজকে শ্রীমতী ইন্দিরা গান্ধী প্রিয়দর্শিনী, ভারতের প্রধানমন্ত্রী, এশিয়ার মুক্তি সূর্য, ওনার বলিদান দিবস। এই দিনটি আমরা প্রদেশ কংগ্রেসের তরফ থেকে, কংগ্রেস পার্টি থেকে যথাযথ মর্যাদার সহিত আমরা পালন করি। যেমন আমরা প্রদেশ কংগ্রেস ভবনের প্রাঙ্গণে আমরা পালন করি এবং রাজ্যের সমস্ত অফিসগুলোতে যেখানে যেখানে ইন্দিরাজির মর্মর মূর্তি আছে, সেখানে আমাদের এই দিনটি পুষ্পার্ঘ্য অর্পণ করে আমরা শ্রদ্ধা নিবেদন করি। এবং আজকে এই কংগ্রেস ভবনে এই বলিদান দিবসে প্রদেশ কংগ্রেস সেবা দলের তরফ থেকে 125 জন ছেলে মেয়ে রক্তদান করবেন ঠিক 10টার থেকে। নয়জন ডাক্তার সহ অন্যান্য সহযোগীরাও আসছেন। এবং আমরা আজকের এই দিনে একই কথাই স্মরণ করব, ভারতবর্ষকে বিশ্ব দরবারে মাথা উঁচু করে দাঁড়ানির এবং শ্রেষ্ঠ দরবারে শ্রেষ্ঠ আসন দখল করার জন্য ইন্দিরা গান্ধী এগিয়ে নিয়ে গেছে। ইন্দিরা গান্ধীর জন্য আজকে ভারত, বাংলাদেশের মানুষ চিরকৃতজ্ঞ। বাংলাদেশের বাঙালিদের স্বাধীন করেছিলেন শ্রীমতী ইন্দিরা গান্ধীর সাহায্যে। ইন্দিরা গান্ধী এই কারণে আমরা স্মরণ করি, দেশের দারিদ্র মানুষ ইন্দিরা গান্ধীকে ভুলতে পারবেন না, ভারতবাসী ভুলতে পারবেন না। ভারতবর্ষে সবুজ বিপ্লবটা ইন্দিরা গান্ধী করে গেছে। আজকে আমরা গর্ব করে বলতে পারি, ভারত আজকে খাদ্যে স্বয়ংসম্পূর্ণ। ভারত থেকে খাদ্য যদি না যায়, আফ্রিকা মহাদেশে অনেক দেশে দুর্ভিক্ষ লেগে যাবে। এটা করে গেছেন শ্রীমতী ইন্দিরা গান্ধী। ইন্দিরা গান্ধী ত্রিপুরার পিছিয়ে পড়া উপজাতিদের জন্য আর্থ সামাজিক যাতে উন্নতি হয়, সেই জন্য ভারতের সংবিধান সংশোধন করে, ভারতের সংবিধান সংশোধন করে সিক্সথ শিডিউল মোতাবেক উপজাতি এরিয়া স্বশাসিত জেলা পরিষদ গঠন করেছে। এই জন্য আমরা বলে থাকি, আমি বলি, ত্রিপুরা উপজাতি স্বশাসিত জেলা পরিষদ ইন্দিরাজির মানস পুত্র। এটাকে যত্ন করে রাখতে হবে, এই অঞ্চলের পিছিয়ে পড়া মানুষ যাতে এগিয়ে যেতে পারে। কিন্তু দুর্ভাগ্যের বিষয়, autonomous district council Congress দিয়েছে, ইন্দিরাজি দিয়েছে, একবারও আমরা এখানে মানুষের সেবা করার কংগ্রেস সুযোগ পাইনি। যারা পেয়েছে, তারা কি করেছেন উপজাতিদের জন্য, রাজ্যের মানুষ জানে। সুতরাং আজকের এই বলিদান দিবসে আমরা বারে বারে ইন্দিরাজিকে স্মরণ করছি। Kubun phasing councillor Arnab Dutta bo bini baithangni amchaio Indira Gandhi ni phil 34 thwima sal palaiwi khum bogwi badhani bana tisawi borom rwkha tei councillor Arnab Dutta thwi thangjak kwcham montri bokhorok Indira Gandhi ni thwima sal rwgwi kok sakha. এই দিনে আমাদের ইন্দিরাজি আমাদের দেহরক্ষী গুলিতে নিহত হয়েছিল। ওনার এই প্রয়াত দিনে আমরা সবাই ভারতবর্ষের প্রতিটি রাজ্যে, প্রতিটি স্টেটে উদযাপিত হচ্ছে। ওনার যে মূল্যবান বক্তৃতা বা ওনার আদর্শ, সেই আদর্শকে নিয়ে আমরা আগামী দিন চলতে চাই। ওনার আদর্শ নিয়ে আমরা চলছি, চলবো। ইন্দিরাজি আমাদের মধ্যে সবচেয়ে প্রিয়। Thwi thangjak kwcham montri bokhorok Indira Gandhi hani bagwi jeswk khaikhe abo thwng kwrwng bodolrokni thani simiya sochol borokrokni khao bo thai swnamwi kwlangkha. Bo thwima bai ha gwnangwi kaptwino jotoni khao thai swnamwi thangkha kwcham montri bokhorok Indira Gandhi. Sochol borokni naimwthang naikini khainani yakarwi tabuk chuak yaktwini samung khai tongkha TSR binondiyarok. Tini srangchal dipurni jorao Pratapgarh o haphangni license manjak chuak counterni chuak malkhungo dawi yaktwini khaimani nukjakha TSR binondiyarokno. O chuak yaktwini khainani naikani khaikha TSR binondiyarokno. Bubagra khor salka Pratapgarh amchaio kaisa chuak counter o khungtam truck malkhung tubujakha. O salo chuakni nakartun tikhlainani naikani o tongnai TSR binondiya Shiv Kumar Bharadwaj kokthumni bisingtwi sakha, chuakni carton rok Sipahijola Hangkor Gokul Nagar amchaini TSR binondiya habar nogo tubujakha. Binondiyani commandant Timir Das rohorkha aswk simino sawi mano hwnwi bo sakha. Expiry date বুঝো জানি। আচ্ছা, যে এখানে কিছু foreign liquor unload হচ্ছে গাড়ির থেকে, তো আমরা এই খবর মোতাবেক এখানে আসি। তো দেখি একটা টিএসআর গাড়ি থেকে কিছু মদ, যেটা ফরেন লিকার, এগুলো আনলোড হচ্ছে। তো ফরেন লিকারের দোকানের কাউন্টারের মালিক, যার ফরেন লিকার শ্যামল সাহা, মালিক শ্যামল সাহা বলেছিল যে এগুলি TSR second battalion থেকে অকশনের মাধ্যমে কেনা হয়েছে। তো তাদের order sheet, order copy আমাদের কাছে আছে। তো টোটাল 11,231 বোতল ফরেন লিকার তারা কিনেছিল, যার মূল্য 20,86,197 টাকা। তো তাদের যেহেতু এটা excise, forest Tripura excise department থেকে তাদের এখানে অকশন দেওয়া হয়েছিল, তারা এগুলো কিনেছে। তো এবং TSR second battalion তাদের গাড়ি প্রোভাইড করার অর্ডার শিটের মধ্যে লেখাও আছে। মালগুলো দিয়ে সবগুলো এক্সপায়ার। এক্সপায়ারি এটা তো অকশন যেহেতু দেওয়া হয়েছে, এটা এক্সাইজ ডিপার্টমেন্ট জানে। এক্সপায়ারির কোনো কিছু তো আমি দেখিনি এখন, দেখা হবে। ম্যাক্সিমামই এক্সপায়ারি। বোতলগুলি চেক করা হয়েছে? বোতলগুলি কি সেরকম ভাবে আপনি চেক করেছেন? আমি মাত্র এসেছি, চেক করব। আমরা যতটুকু দেখলাম সবগুলোই মালের মধ্যে এক্সপায়ারি ডেট করা আছে। 15-র মাল ম্যাক্সিমাম। 15, 15, 14, 14, 15 মাল। আচ্ছা, ফরেন লিকার কি কোনোদিন এক্সপায়ারি হয়? এই ব্যাপারে আমি তো কিছু বলতে পারবো না। মালিক তো বললো এক্সাইজ ডিপার্টমেন্টের সঙ্গে কথা বললে জানতে পারবো। মালিক তো বললো এক্সপায়ারি বলে হয় না। আমাদের কোনো এক্সপায়ারি ডেট থাকে না। ঠিক আছে, আমি এক্সাইজ ডিপার্টমেন্টের সঙ্গে কথা বলবো। এটা আমরা যে মনে হয় পুরান মাল যে আসলে আমরা এটা ইয়ে হয়েছে, আমরা জানি না কিন্তু। তোমরা কিছু জানো না? কোন battalion? Second battalion. কিন্তু এটা কোত্থেকে মালটা আইছে, কি কোত্থেকে আইছে? এটা আমরা তো কইতে পারতাম না, আমরা তো অত উপরে ইয়ে নাই আমরা। কে পাঠাইছে? আমরা অথরিটি পাঠাইছে। অথরিটি কে? Second battalion. সেটা কে, কে? নাম কি? আমরা যে অথরিটি সিও সাহেব আছে। সিও সাহেব নাম কি? আমার শ্রী তিমির নামটা, দাস। নামটা, নামটা বলো। শ্রী তিমির দাস সাহেব। হ্যাঁ? শ্রী তিমির দাস সাহেব। তিমির দাস সাহেব। হ্যাঁ, তিমির দাস। হ্যাঁ। Second battalion TSR unsold liquor যেটা আছে, এটা তারা এখন তো ব্যাটালিয়নে বেচতে পারে না, সরকারি অনুমোদন নাই। তারা ওই মালটা ডিএম অফ কালেক্টরের মাধ্যমে টেন্ডার করছে। হ্যাঁ, কোটেশন টেন্ডার, ওইটাতে আমি পার্টিসিপেট করেছি না। Kanchanphari thanani police thangwi sogwikha Pratapgarh o. Pataimano twi ereng kok awai wngwi tongkha. Tabuk tamo TSR Binoy Deora naikolni samung yakarwi chuak yak twnwi khaitani da pailaiya wngwi tongkha. Obo twi kok awai wngmano twiwi police mungsa kok phirokya siring wngjak. আরে বেবলা। আরেকটা হলো ক্লিয়ার, ক্লিয়ার। পিছে চলো না। Tripura hasteo montri okra Biplab Kumar Deb Chongmari o bachama amchai Bonmalipur o naimwthangno twi uanana kwrwi khe tongwi manya hwnwi sakha BJP ni khoroksa adongjwk. Haini bai yokya wngwi baithangno bwrwi thana o swijak bwlai bai kok sijalna nangkha. Bo sakha sal kolok romwi bo BJP ni wngwi kwsrang khe samung tangkha tei Mohila Morcha ni khoroksa adong bo wngkha. Aswk simiya bo NSS tei Durga Bahini o bo samung tangkha. Thangnai sal kisa swkang Bonmalipur Bidhan Sabha amchaini BJP mondol adong Dilip Kumar Rai bini sago waire wai lupcha tongmung tongna naikha hwnwi kok siljakha. O kokno tei bodolni kubun adongrokno sakhe bono bodol achukthani norwi rwjakha tei bodolni bising kok salaiwi rang ri rwui lupcha tongmung tongmano thukupnani kok biti rwjakha. Phiya bo tiyar wngyani bagwi bwtharwi khibna lagatwi damrok rwjakha hwnwi bo sakha. আমার সমস্যা তো আমি 2015 থেকে ইয়ে করতেছি, বিজেপিতে আছি। আচ্ছা। তারপরে আমি কিছুদিন আগে রেশন কার্ডটা এখানে আগরতলা আনার লেগে আমার তো সুযোগ সুবিধা দিতে হইব। আগরতলা আনার লেগে তারপর এখানে একজন ইয়ে আছে, আমরা ওয়ার্ডের, তারপর তাই নিয়ে কইতেছেন, ও আমার এখানে ration card word, আর ওয়ার্ডটা এনে দেওয়ার লেগে, তো আমি আর ওয়ার্ডটা আনছি। তা আর ওয়ার্ডটা আনার পরে তাই না কি বলছে, আমার দুপুরবেলা আমার বাড়িতে আইছে। আর সে আমার কইতেছেন যে আর ওর কাগজটা দেওয়ার লেগে। তো একদিন একটা দিছি, এটা হইছে না, ভুল হইছে। আবার আমার বিলোনিয়া গেছি, বিলোনিয়া থেকে আনার পরে আমি আবার তাই না দুপুরবেলা আয়া আমার ডাকতেছে। ডেকে শুরু জানে আমার গায়ের উপরে ঝাপড় দেওয়া পড়ছে। আর তখন আমি দুটো থাপ্পড় দিয়ে দিছি, তাই না এবার তাড়াতাড়ি গেছে গিয়ে। যাওয়ার পরে আমি কি হচ্ছে, সাথে সাথে আমার ওয়ার্ড ইয়েতে জানাইছি, 31 ওয়ার্ডে জানাইছি। জানার পর ওখানে উনি পুলিশ তাই নিয়ে জানাইছি। জানার পর তাই নিয়ে আমার সন্ধ্যার সময় মিটিং বসাইছে। বসার পর তারা এখানে সবাই মিলে মীমাংসা হচ্ছে, তাই নিয়ে মারধর করা হয়েছে। তা আমিও মারছি তাই নিয়ে। তারপর এটা তারা কইতেছে যে এটা টাকা দিয়ে এটা মীমাংসা করা লাগে। আমি বলছি টাকা দিয়ে মীমাংসা করতে পারতাম না। তারপর সাথে সাথে নয় বনমালীপুর এখানে ওয়ার্ডে গেছে, মণ্ডল যাওয়ার পর ওখানে মণ্ডলের প্রেসিডেন্টও কইছেন যে তুই এটা টাকা দিয়ে সমস্যা কর। আমি বলছি না, আমি টাকা দিয়ে সমস্যা করতে পারতাম না। মহিলা মোর্চা থেকে আমার সাথে নাম কাটতে দিচ্ছে, ঠিক আছে, নাম কাটুক, আমার কোনো অসুবিধা নেই। তা আমি টাকা দিয়ে, তবু টাকা দিয়ে আজকে আমি টাকাটা নেবো, সবাই কিন্তু আমার খারাপ করবো। সিএমএ খুব আমার জানাইছো না, সিএম এর কাছে আমি গেছি, কাগজটা নিয়ে গেছি, সিএমএ আমার ওইখানে ঢুকতে দেয় না, গার্ডগুলো আমার ঢুকতে দিচ্ছে না। 3 দিন পর পর গেছি, আমার ঢুকতে দিচ্ছে না। আমি এত বছর বিজেপি করে সেটা আমি যত কোনো কিছুই পাইছি না, যে এত কষ্ট করছি। আপনার সঙ্গে নোংরামিটা কে করছে? নোংরামিটা করছে দিলীপ, দিলীপ রায়। সাহায্য করছে কে? সাহায্য করছে তো এটা দীপক করে, এটা তারা পেছনে দীপক দিলীপ করে। রায় এবং দীপক কর, তারা মানে কোন দলের সমর্থক? এটা তারা বিজেপিতে আছে সবাই। কোনো পদে আছে ওরা? না, একটা তো আছেন দীপক করেন, তাই নিয়ে তো মণ্ডল প্রেসিডেন্ট। তাই না, আমার মণ্ডলে নিয়ে পর্যন্ত এমন কি করছে, তোর একখানে গলা থাকবো, একখানে মাথা থাকবো, তুই যদি তারার কথা যদি আমি না শুনি, আমি কিছু আমি পারতাম না। দীপক করে এই কথাটা বলছে। কোন জায়গায় ওনার বাড়ি? এটা আমার বাড়ি তো, ওনার বাড়ি এখানে। কেন বিজেপির আকৃষ্ট করবে? ও, কোন জায়গায় বাড়িটা ওদের? তাদের বাড়ি আমি জানি না কোনখানে, এমনি মণ্ডল প্রেসিডেন্ট কি নয় বনমালীপুরের মণ্ডল প্রেসিডেন্ট। আর আপনার বাড়ি কোন জায়গায়? আমার বাড়ি তো বিলোনিয়া, আমি এখানে ভাড়া থাকি আজ 13 বছর ধরে। আর কি করে? আমি নার্সিংহোমে জব করি। এখন আমরা আপাতত পার্টি করার পরে আমি ছেড়ে দিচ্ছি। তারপর বিশ্ব হিন্দু পরিষদ করছে, দুর্গা বাহিনী করছে, ওইখানে গিয়ে পর্যন্ত তারা কমপ্লেন করছে আমার যাতে না রাখে। আমি প্রেস ক্লাব ওইখানে মেম্বার হিসেবে আসছিলাম, ওইখানে পর্যন্ত আমার এই ধমকি দিচ্ছে যে এখান থেকে যাতে বাইর করে দেয়। তো ওইখানে ক্লাব সেক্রেটারি গৌতম রায় আছে, তাই নাকি করছে, আমার ইয়ে জানাইছে যে আমরা ক্লাবের মহিলা ইয়ে আছে, তাই জানাইছে, জানানোর পরে তাই করছে যে হ্যাঁ, এখান থেকে রাখতো না, এখানে তারা অসুবিধা আছে। আমার ওইখান থেকে বাইর না, তাহলে আমি যেখানে যেতে সেখান থেকে আমার বাদ করতে আছে, তাহলে আমি কই যাবো? পার্টি করছি কি লেগে? পার্টি নরমালি সবাইকে জানাইছেন, হ্যাঁ, নেতা মন্ত্রী? অলরেডি। Patimano twi Tripura Pradesh BJP Bwrwi Morcha ni adongjwk Papia Dotto no swngkhe bo saka, o patimani koktwma bo mankha, phiya bo saka BJP dol bwrwirokni phan no puitu chao tei bwrwi phan rak rwnani bagwi samung tangwi bo tongo. Bo baithang thana o thangwi nainai hwnwi saka tei o patimani ukologo mungsaswk chaya uansukmung huijak tongo hwnwi bo saka. Bo teibo saka, bo teisa phirogwi kok silchakha, BJP montri okrani kwkrwk samungno tisimu silna bagwi kebengnai bodol rok choyawi obo hai samung sitra tangwi tongo hwnwi saka. দেখুন, আমরা মহিলা মোর্চা সারা রাজ্যের মহিলাদের নিরাপত্তা, সুরক্ষা এবং ক্ষমতায়নের জন্য আমরা কাজ করেছি, আজও করছি। এরকম নয় যে আমাদের সরকার এসে গেছে বলে আমরা মহিলাদের জন্য এখন মহিলাদের সুরক্ষার জন্য বা কোনো রকম কোনো কোথাও কোনো রকম ঘটনা হলে আমরা যাই না, এরকম না। বরং উল্টো, আমাদের সরকার প্রতিষ্ঠিত হওয়ার পর আমাদের দল থেকেও আমাদেরকে স্পষ্ট বার্তা দেওয়া হয়েছে যে যেখানে মহিলাদের উপর যদি কোনো রকম আক্রমণ সংঘটিত হয় বা যদি কোনো রকম অন্যায় হয়, যেভাবে আমরা নির্বাচনের পূর্বে আমরা তাদের পাশে দাঁড়িয়েছি, আজও যেন আমরা যাই। কারণ মানুষ আমাদেরকে বিশ্বাস করে সরকারে প্রতিষ্ঠিত করেছে, তার মানে আমাদের দায়বদ্ধতা অনেক বেশি বেড়ে গেছে। গতকাল যে ঘটনাটা আমরা মিডিয়াতে আমরা দেখেছি, সেটা আমি নিশ্চিত যে এটা পুরোপুরি ষড়যন্ত্র। এই কারণে আমি বলছি, আমরা কিছুদিন পূর্বেও আমরা দেখেছি আমাদের সরকারের যে বিকাশমুখী একটা কাজ চলছে, আমাদের যে স্বচ্ছ ভাবমূর্তির যিনি আমাদের সিএম, ওনাকে কালিমালিপ্ত করার জন্য, আমাদের সরকারের ছবিকে কালিমালিপ্ত করার জন্য অনেক ধরনের ষড়যন্ত্র আমরা লক্ষ্য করেছি। যেটা বলছিলাম, কয়েক মাস আগে আমরা দেখেছি কিডনি চুরির মতো শব্দকে প্রয়োগ করে আমাদের সরকারকে কালিমালিপ্ত করার চেষ্টা করা হয়েছে। এখনও এই ধরনের বিভিন্ন রকমভাবে যে বিকাশের যে একটা গতি, বিকাশের একটা উন্নয়নের স্রোত যেটা এই রাজ্যে বয়ে যাচ্ছে এখন আমাদের বিজেপি সরকার প্রতিষ্ঠিত হওয়ার পর, আমাদের যিনি মুখ্যমন্ত্রী একের পর এক রাজ্যকে বিশেষ করে মহিলাদের ক্ষমতায়নের জন্য বিভিন্ন বিকাশমুখী সিদ্ধান্ত উনি নিচ্ছেন। এই বিকাশের গতিকে স্তব্ধ করে দেওয়ার জন্য, মানুষের যে বিকাশের দিক, আমাদের চিন্তাটাকে ডাইভার্ট করে দেওয়ার জন্য এই ধরনের বিভিন্ন ষড়যন্ত্র করা হচ্ছে। এই ঘটনাটি আমরা নিশ্চিত, মানে একদম আমি খতিয়ে দেখা হচ্ছে যারা এর পেছনে রয়েছেন। আমি কিছুদিন কেন, আজকে আমি থানাতে আমারও যাওয়ার একটা চিন্তাভাবনা আমি করছি। যারা এই ঘটনার পেছনে, যারা ষড়যন্ত্রের জাল বুনে যাচ্ছেন, তাদের যে আসল চেহারাটা যেন আমরা উদ্ঘাটন করতে পারি রাজ্যবাসীর সামনে, সে কাজ আমি আজ করব। Rashtriya Oikya Divas rwgwi Bharat hao jora kaisa o no habornokni seborokno swijak swmai pori rwjakha. Agartala ni joto habornok karyawi swmai tang rwjakha Sardar Vallabh Bhai Patel ni achaima salo. Sardar Vallabh Bhai Patel ni achaima salo Agartala hangkor habornokni joto seborokno swmai pori rwkha salthang hangkorni tangphang yakchu Topon Kumar Das. Phungni dam 11 soti thamchi swk tammani jorao o swmai tang rwjakha. Swmai tang rwmani kokbothoma wngkha jotono thansa khe samung tangnani, kebo kebono noryawi joto samungono dora phunugwi samung tangnani no o swmaini naharmung. Swmai tangmani yagulo hangkor tangphang yakchu Topon Kumar Das kok narwkha. শপথ গ্রহণ অনুষ্ঠানের উদ্দেশ্য হলো আজকে রাষ্ট্রীয় একতা দিবস। এটা সর্দার বল্লভভাই প্যাটেল, যিনি ভারতের লৌহ মানব হিসাবে যাকে স্বীকৃতি দেওয়া হয়েছে, লৌহ মানবের জন্মদিনকে আমাদের ভারতে, ভারতবর্ষে আজকে রাষ্ট্রীয় একতা দিবস হিসাবে ডিক্লেয়ার করা হয়েছে। রাষ্ট্রীয় একতা দিবসের যে শপথ, সেটা আজকে আমরা নিলাম। সব অফিসে, সারা ত্রিপুরার প্রতিটা অফিসে আজকে সকাল 11:30টায় সেই শপথ গ্রহণ অনুষ্ঠান হয়েছে। এটারও কিছুক্ষণ আগে আমাদের দুটো প্রোগ্রাম গেল। একটা হলো run for unity, যেটা সকাল 8টায় মাননীয় মুখ্যমন্ত্রী মহোদয় সেটার ফ্ল্যাগ অফ করেছেন। আর কিছুক্ষণ আগে সকাল 9টা থেকে যে রাষ্ট্রীয় একতা দিবস। দিবস, এটার উপর একটা সেমিনার গেছে, যেটাতে honourable governor of Tripura যেটাকে উদ্বোধন করেছেন এবং চিফ গেস্ট হিসেবে উপস্থিত ছিলেন। Agartala ni joto bedekni habonogo samung tangnai sebokrokno twi Sardar Vallabh Bhai Patel ni achaima salo swmai tangjakha. Made possible by the vision and action of Sardar Vallabhbhai Patel. Kogono tongo je ni yago achukthai thango bini yagono phan, obo haino phanni mari nukjagwi tongkha hasteni kwrwng kwrwng thaio. Phiya hasteo tabukni haphangni neta adongrok obo hai wngwi tongmarokno sai manphano mungsa yapri seya. Haphangni thaino baithangni swnamwi lama jai khainani lerwi tongkha amchainino khoroksa borok. Patima nukjakha Lembusara Domdomiya amchaini Boloram Parao swnamjak lamao. Thangnai bisi kolok romwi Boloram Chaudhary Parao tongwi tongo Sukucharan Debbarma. A jorao lama kwthwngo thangphai khaio Sukucharan Debbarma tei kubun nok nukhungni borokrok. Phiya pis lamani bagwi yaksi haphang thani sanwi borokni kapalo it lama se mansio. It lama manwi Sukucharan tei kubun nok nukhungni borokrok belaino tongthokjak, phiya kwpalo birmani boyar sibmano sabo sawi man. Amchaini khoroksa Boyal Goswami mungwi borok baithangni phan bai lama lagati baithangni ha ario twlangwi thangkha. Hani bai Sukucharan tei kubun nok nukhungni borok thangphai khaitini belaino jwngjal wngwi tongo hwnwi sakha. Lama hwnkhe chwng to bohut wngkha bosor ageno mo himwi tongmani lama. Hwnkhe oboni sote hwnkhe chwng wngkha khlaikha, zonal office o report khlaiwi, block o report khlaiwi, hwnkhe kaisa 2010 o hwnkhe ekta road sanction wngwi mo wngkha bridge soling khlai rwkha. Bridge soling khlaimani yagulo tabuk hwnkhe borok wngkha o bridge soling khlaimani pore o oboni wngkha jara wngkha main bridge soling khlaijakno biyangmo norwi biyangmo abo it rok twlangbai chwng abo saimaliya. Hwnkhe a it no twlangwi tei onyo kisa tola twi khaiwi tei kaisa lama bo nijisonno khlai rwmani. Khlai rwmani sote chwng kono salailiya tongkha ayang tini himlaiwi. Hwnkhe 2010 ni wngwi tabuk 2018 phaikha, 18 ni September mas ni 25 tarikho hwnkhe bo tam khlai rwkha je oro hothat 1:30 hoite 1:45 ni bisingo obo hothat hakor chogwi ri rw phaikha. Hwnkhe chini parani grambasini jara himwi tongnai rok, ja grambasini borokno bo kunu phano janokya. Hwnkhe o Bolai Goswami hwnjaknai bo bahai khe obo chwngno gram protibasino kisa phano janokyaui je omtwi khe lama hakor khurui kwlangma. Oboni bagwi chwng to chini lama to chwng nango. Chwng o lama sara chini kunu upai kwrwi tabuk, school ni satro satri rok yang twi je laiswi tongmani, o satro satri rok tabuk khub osubida ro cholilai tongbai. Boloram Chaudhary kamini godisi nugwi amchaini neta adongrok tabuk tamo bo bahai yapri seno siya, phiya nugwi da nukya swk wngwi tongno tabuk nukjaknai. Swrangsalo kwcham bad ha kotorni montri bokhorok Indira Gandhini thwimani phil 34 sal palaijakha. O salno rwgwi haste bai baksa Omorpur Block Congress ni saktharma bai Omorpur bwkhakstini Congress ni habarnogo o panda luajijakha. Thwi thangjak montri bokhorokno muitu khwlaiwi phungni dam 4 o bana tisakha bwkhakste Congress ni adongrok. Tei o bana tisa thani o phai manjakha Congress adong Biplab Das, Pintu Saha akono khobwi kubun adongrok. আজকে আমরা অমরপুর ব্লক কংগ্রেসের পক্ষ থেকে ইন্দিরা গান্ধীর 35তম মৃত্যু দিবস পালন করলাম। এখানে উপস্থিত ছিলেন পিসিসির সদস্য মাননীয় হারানচন্দ্র দাস মহাশয়, অমরপুর ব্লক কংগ্রেস সভাপতি মাননীয় দীনেশচন্দ্র মহাশয়, যুব কংগ্রেস সভাপতি পিন্টু কুমার। আজকে আমরা অমরপুর ব্লক কংগ্রেসের পক্ষ থেকে ইন্দিরা গান্ধীর 35তম মৃত্যু দিবস পালন করলাম। এখানে উপস্থিত ছিলেন পিসিসির সদস্য মাননীয় হারানচন্দ্র দাস মহাশয়, অমরপুর ব্লক কংগ্রেস সভাপতি মাননীয় দীনেশচন্দ্র মহাশয়, যুব কংগ্রেস সভাপতি পিন্টু কুমার শাহ। আজকে আমরা অমরপুর ব্লক কংগ্রেসের পক্ষ থেকে ইন্দিরা গান্ধীর 35তম মৃত্যু দিবস পালন করলাম। এখানে উপস্থিত ছিলেন পিসিসির সদস্য মাননীয় হারানচন্দ্র দাস মহাশয়, অমরপুর ব্লক কংগ্রেস সভাপতি মাননীয় দীনেশচন্দ্র মহাশয়, যুব কংগ্রেস সভাপতি পিন্টু কুমার শাহ মহাশয়। Tripura hasteni mani phan tei Durga mwtai sramnai bodolrokni bisingtwi phainai 4th November o Agartala ni Alongkhola o kaisa muitu khlaijaknai him botok ter songchajaknai phungni dam 11 o. Aboni yagulo Agartala ni Rabindra Shatobarshiki Bhavan ni puila number hall o Durga songchanairokno twiwi lamsongma panda khlaijaknai. Sangrong salo Agartala ni Shankar Chowmuhani Biswa Hindu Parishad ni Gita Bano kaisa kokthumni bisingtwi khe o kokno sakhlai rwkha North East hani mothano tang naikolnai Purno Chandra Mondol. Tripura hasteo obono puila mani phan tei Durga Mondirni bisingtwi khe Durga sajnairokno yachakjaknai. O kokthum pandao teibo manjaknai adongrok wngkha Biswa Hindu Parishad ni hasteni tangkra Konok Lal Das, yakchu tangkra Shiuli Bhattacharya. Kokthumnairokno North East ni barja manjak Purno Chandra Mondol sakha. সমস্ত ভারতবর্ষব্যাপী মাতৃশক্তি ও দুর্গা বাহিনী নামে দুটি সংগঠনের দ্বারা মায়েদের মধ্যে এবং বোনেদের মধ্যে সংস্কারের কাজ করার জন্য দুটি সংগঠন 1984 সাল থেকে কাজ চলছে। আজকে ভারতবর্ষের আমরা দেখি যে যেভাবে রাষ্ট্র জীবনে একের পর এক অঘটন চলছে, খুব চিন্তার বিষয় এগুলো। আপনারা সকলে জানেন, আমরা সকলে জানি যে আজকে একের পর এক রাস্তাঘাটে মায়েদের উপর শ্লীলতাহানির ঘটনা ঘটছে। যারা করছে, যাদের উপর এরকম ঘটনা হচ্ছে, তারাও কোনো না কোনো মায়ের পরিবারের সন্তান। বাইরে থেকে কেউ এসছে এরকম না, আমার ভারতবর্ষের কোনো মা তাকে জন্ম দিয়েছেন। সে বোন হতে পারে, ছেলে হতে পারে। আমাদের ভারতবর্ষ যদি একটা পরিবার মনে করি, সেই পরিবারেরই কোনো সন্তান এই কার্যক্রম, এই জঘন্যতম কাজ করছে। আরেকদিকে কেরল থেকে শুরু হওয়া লাভ জেহাদ, মুসলিমদের দ্বারা হিন্দু মেয়েদের কিভাবে ফাঁসানো যায়, চক্রান্ত করে, লোভ লালসার দ্বারা এবং হিন্দু নাম রেখে, নামও বুঝতে পারবে, রাজা নাম, বাবু নাম, এইরকম টাইপের রাজা, বাবু, টাবু এইসব নাম রেখে তারা, হিন্দু মেয়েরাও বুঝতে পারে না এবং তাদের চক্রান্ত এবং তার জন্য বিভিন্নভাবে মসজিদ, মাদ্রাসা থেকে আর অর্থ ফান্ডিং হচ্ছে। এই সমস্ত ভারতবর্ষে বহুল প্রচারিত ঘটনা এবং এই সমস্ত কিছু আমরা সকলে জানি। আজকে এই সমূহ বিপদ থেকে রক্ষা করতে গেলে মাতৃজাতি যদি নিজেরা সংগঠিত না হয়, একত্রিত না হয় এবং মাতৃ জাগরণ যদি না হয় রাষ্ট্র জীবনে, তাহলে কোনোভাবেই এই কাজকে রোধ করা, আইন দিয়ে কোনোভাবে রোধ করা সম্ভব হবে না। আমরা দেখছি একের পর এক ঘটনা হচ্ছে, ফাঁসি হচ্ছে, জেল হচ্ছে, কিন্তু ঘটনাক্রম কিছুতেই বন্ধ হচ্ছে না। দিল্লি থেকে শুরু করে, গুজরাট থেকে শুরু করে, উত্তরপ্রদেশ থেকে শুরু করে আমার ত্রিপুরাতেও অনেক বিচ্ছিন্নতর ঘটনা মাঝে মাঝে হচ্ছে। সরকার কেবলমাত্র পরিবর্তন হলে এই সমস্ত কিছু পরিবর্তন হয়ে যাবে এরকম নয়, কারণ যে সংস্কার পরিবার থেকে পাওয়ার কথা, এখন সেই সংস্কার পরিবার দিতে ভুলে যাচ্ছে, সমাজ দিতে ভুলে যাচ্ছে, স্কুল কলেজে সেই সমস্ত সংস্কারমূলক যে শিক্ষা ব্যবস্থা, সেই ব্যবস্থাও স্কুল জীবনে কম হচ্ছে। তার কারণে আমাদের মধ্যে, মেয়েদের মধ্যে এবং ছেলেদের মধ্যে বিকৃতি যে পরিবেশ তৈরি হচ্ছে, এই পরিবেশ তৈরি হচ্ছে। আমরা দেখেছি কয়েকদিন আগে দুর্গাপূজা হয়েছে এখানে। দুর্গাপূজা তো আমরা দেখেছি কিভাবে চলছে দুর্গাপূজা। আপনারা একবার চিন্তা করুন, আগরতলা শহরে এত বড় দুর্গাপূজা হচ্ছে, এত কোটি কোটি টাকা খরচ হচ্ছে, কিন্তু ধর্ম সংস্কৃতি সম্বন্ধে কথা বলার জন্য, শেখানোর জন্য, একটি শিশুকেও শেখানোর জন্য, একটা বড় থেকে শুরু করে কারোর জন্য কোনো ব্যবস্থা কোনো প্যান্ডেলে নাই। পুজো হচ্ছে, কোটি কোটি টাকা খরচ হচ্ছে, অনেক ছুটি কাটাচ্ছি আমরা, খাওয়া দাওয়া সব কিছু চলছে, কিন্তু এই সমস্ত কিছু বন্ধ করার মতো কোনো ব্যবস্থা আমাদের নেই, কারণ সমাজ সেই সমস্ত ব্যবস্থা আমরা করতে পারিনি। Sordar Vallabhbhai Patelni achaima salno rwgwi haste gwnangwino dal bidal pandani bisingtwi khe muitu khlaijakha. Habanokni luajima bai srangchalo kaisa khachimung songchajakha. O khachimungo khorok 2000ni slai phano kwbang batanairok manjakha. Abono karwi bwkhakstini tangphang Subhas Kumar Saha, MLA Ranjit Das tei kolok kotor bwkhakstini seborok o pandao manjakha. O khachimung chengwi rwjakha Omorpur Mata Mongla Chondi Nokhlani simi. হলো সংহতি, এক অখণ্ড ভারত, ঐক্যবদ্ধ জাতির যুক্ত। আমরা সামিল হয়েছি একতা র‍্যালিতে। আসুন দলে দলে এই একতা র‍্যালিতে সামিল হয়ে ভারতের সর্দার বল্লভভাই প্যাটেলের জন্মবার্ষিকী উপলক্ষে আজকের এই সংহতি দৌড়। সর্দার বল্লভভাই প্যাটেল ছিলেন ভারতবর্ষের প্রথম উপপ্রধানমন্ত্রী এবং ভারতবর্ষের প্রথম স্বরাষ্ট্রমন্ত্রী। তিনি এমন একজন ব্যক্তি, স্বাধীন ভারতবর্ষে বিভিন্ন রাজ্যগুলোকে একত্রে কাজ করার জন্য এবং যে সমস্ত রাজ্যগুলি স্বতন্ত্রভাবে কাজ করেছিল, সেই রাজ্যগুলোতে ভারতভুক্তির তিনি নিরলস প্রয়াস চালিয়ে গেছেন এবং তিনি ভারতবর্ষের ঐক্য, সংহতি এবং একতা রক্ষার জন্য তিনি আজীবন কাজ করে গিয়েছেন। তার এই অবদানকে স্মরণ করার জন্য ভারতের বর্তমান প্রধানমন্ত্রী এবং ভারতবর্ষের বর্তমান সরকার সারা Miya 30 October salmari phungni dam 11 tamani jorao Sabrumni kwcham town hall-o BSF 31 battalion ni bwkhaktwi Manob Nagar kuchuk rwngnokni rwngswrwngnairokno chubachuni yak phologwi rwjakha. O rwngnokni rwngswrwngnairokno computer tei Somorganj ni Akashdeep mungwi yakung yak maya khoroksano solar tri cycle bagwi rwjakha. O pandao phai manjakha Bwrwichi Sabrumni MLA Shankar Rai, Santir Bazar ni MLA Pramod Reang, BSF ni IG SK Lohia, Commandant SS Pawar akono khobwi kubun birindiani tangphangrok. BSF ni obo hai chubachuni samungno nugwi amchaini lukurok belaino chajak baikha tei pandani paithago Sabrumni Feni Jajorni samungno beraiwi nailaikha. उनके एंकर श्री प्रमोद राम से निवेदन करूंगा कि वो श्री AK Yadav, DIG PSO, frontier headquarter. পরে কথা কম পরে। High secondary school আর একটা মাধবনগর high secondary school. তারপরে ঋষ্যমুখের এই ছেলেটা, তার সাথে সাথে বললাম, "এগুলি তো জিনিস দিলে আর কি করবে, এমপ্লয়মেন্টের কি করবে বলো?" সেই আবার আইসি সাহেব বললো যে, বলি, তো বললাম যে, "আমাদের ছেলেমেয়েরা যাতে চাকরি পায়, তার জন্য একটা ব্যবস্থা করো।" বললো যে, "আমি তো আর চাকরি দিতে পারি না, কিন্তু চাকরি পেতে হলে যা যা দরকার সেই কাজে আমি সহযোগিতা করতে প্রস্তুত আছি। 2 महीने पुराना, इसको आज मैं कंप्लीट कर रहा हूँ। ये काम की जो प्रेरणा मिली थी, वो ऑनरेबल एमएलए साहब सतरूम साहब से जब मेरी मुलाकात हुई थी, तो उन्होंने हमें कहा कि हमें इस तरह से स्कूल्स में कंप्यूटर सिस्टम चाहिए। तो हमने कहा था कि सर, हम इसको देखेंगे। I am glad that 61, 66, ये सभी ने अपना अपना जो कंट्रीब्यूशन दिया और इस प्रोग्राम को बड़े अच्छी तरह से सफल बनाया। इसके लिए हम आप सभी का बहुत शुक्रगुजार हैं और बहुत बहुत धन्यवाद करते हैं। इसका फेंसिंग का। আমি এখানে এসেছি ফেনী ব্রিজ, মৈত্রী ব্রিজ যেটা হচ্ছে, এটা প্রোগ্রেস রিভিউ করতে। কিছু ইস্যু আছে, এমএলএ সাহেবও কিছু বলেছেন, কনস্ট্রাকশন কোম্পানিরও কিছু ইস্যু আছে, আমাদের বিএসএফেরও কিছু ইস্যু আছে। তো সেই জন্য আমি একটা কোঅর্ডিনেশন মিটিং করতে এসেছি যে এই ব্রিজটা কী করে আমরা জলদি বানিয়ে এই কাজটা শুরু করতে পারি। আর একটা Tini bagwi Kokborok koktwma aswkno, norok salbari nai tongdi Swrangchati Kokborok koktwma.